การได้เดินทางมาเห็น1 ใน 7สิ่งมหัศจรรย์ของโลกกับตาของตัวเองรวมถึงได้มีโอกาสลงไปสำรวจว่าภายในพีระมิดนั้นเป็นอย่างไรน่าจะสร้างแรงบันดาลใจให้กับคุณครูทั้งสองท่านเป็นอย่างยิ่งครับเราคุยกันต่อว่าแล้วหลังจากยุคของพีระมิดพระศพขององค์ฟาโรห์จะถูกฝังไว้ที่ไหนอย่างไรเราจึงเดินทางไปยังสถานที่ที่ฝังศพของฟาโรห์หลายๆองค์ไว้ด้วยกันครับที่นี่ถือว่าเป็นที่ที่ยิ่งใหญ่มากทั้งขนาดของพื้นที่และจำนวนของฟาโรห์ที่ถูกฝังที่ Valley of the Kings ต่อไปคือหุบผากษัตริย์นะครับหุบผากษัตริย์เนี่ยอยู่ทางตะวันตกอย่างบอกนะครับหลังจากยุคพีระมิดนะครับกษัตริย์เริ่มเปลี่ยนวิธีคิดไม่อยู่ในพีระมิดนะครับลักษณะหุบผากษัตริย์คือว่า1คือข้างหลังเป็นภูเขาแล้วก็สร้างวิหารใหญ่มากหน้าภูเขาเทียบก็คือคล้ายๆฮวงซุ้ยเลยต่อมาคือเจาะภูเขาเลยเจาะแล้วไปอยู่ข้างในภูเขาเลยเพราะฉะนั้นในหุบผากษัตริย์ที่เราเรียกเนี่ยมีสุสานกษัตริย์เนี่ยเป็นหลายสิบทันทีที่ฟาโรห์ตายเนี่ยกษัตริย์องค์ใหม่ก็จะทำให้คือเจาะแบบทำให้มันเสร็จอ่ะเพราะงั้นไอ้ไหนที่มันค้างอยู่ก็ได้แค่นั้นอ่ะแล้วก็สร้างเข้าไปฮัตเซฟซุตก็อยู่ในนี้แต่ว่ามันแยกออกไปนะครับมันคือมันต้องไปจ่ายเงินเพิ่มหรือว่าต้องแบบมีเวลาแต่หาเพราะต้องนั่งรถไปด้วยแล้วก็วิหารฮัตเซฟซุตสวยมากผมคิดว่าคุณน่าจะได้ไปตอนเข้าไปวิหารไอ้หุบเขาหุบผากษัตริย์วิหารฮัตเซฟซุตเนี่ยมันมีความคลาสสิกหลายอย่างเพราะว่ามันเป็นงานเชิงสถาปัตย์นะครับแล้วไปงานเชิงศาสนาด้วยนะครับความที่แบบเจ้าของเป็นผู้หญิงคนเดียวที่เป็นฟาโรห์มันก็เลยมีอะไรที่แบบน่าสนใจเราพิสูจน์ความน่าสนใจอย่างที่คุณบิลลาบอกไว้ด้วยการเดินทางมาที่วิหารฮัตเชปซุตหลังจากที่เราได้ซื้อตั๋วที่บริเวณโถงทางเข้าครับมีรูปภาพรวมถึงหุ่นจำลองของวิหารแห่งนี้ได้ชมกันแต่ความรู้เพียงเท่านี้ยังไม่เพียงพอครับเรามาคุยกับไกด์คุณอเดลครับHatshepsut was the daughter of the king Thutmose the firstWife and sister of the king Thutmose the second because they were marrying their sisters during that time as the royal blood was going through females he married another wife he got a son with her but the king died and his son was so young still they put the son on the throne and Hatshepsut was the co-regent wasn't allowed for the woman during that time to rule the country she made up a storyusing the religion. She said in the story, while her mother was sleeping, the god Amun-Ra came as a human and he knocked on her bedroom's door. He asked her for a divine child. She accepted. He slept with her. Hatshepsut was the result. So now Hatshepsut, half human, half god. She can do whatever she wants. She can be a pharaoh. They told her to build a temple to show the story on the walls of the temple.That's why Hatshepsut built this temple here, to show the story on the walls of this temple. She chose this place specifically because from here we are facing Karnak Temple, which is the temple of the god Amun-Ra, her father in her story. But that way Hatshepsut ruled the country until she died, 21 years ruling the country. You know, once she died, her stepson came back and he started ruling the country again.He wanted to take revenge for Hatshepsut because she took his throne. What he did, he removed her names, her figures, and her statues from the temple. That's why the temple was in a very bad condition. Okay? So, first floor, it has nothing to see. You'll climb to the second floor. There is like two shrines on the sides, one for the jackal god Anubis. So, second floor has that two shrines. They are like separate parts. You know, and then from the right side, you'll walk to the end left.Get to find the cow goddess Hathor, you know, shrine. That shrine, it has figures for the cow goddess as a full cow. The pillars in there, it has the face of woman with ears of cow. And that's one of the figures of the cow goddess Hathor as well. And further inside that part, there is a group of people. Those people are Somalians because Hatshepsut was very interested in sending commercial expeditions to the land of Pont, which is Somalia nowadays.
Then he walked to the third floor to find some of the statues of the queen Hatshepsut. She had to show herself as a man, not as a woman. Very clear from the face to tell that it's a face of a woman. The eyeliner is so clear. Full cheeks, small lips, and a small nose. You know, as to say that she is beautiful. Even her name Hatshepsut means the beautiful who stands in the front. Oh. As, you know? It's a temple they cut the mountain and no, that just one part is cut inside the mountain. It's the holy of the holiest, which is that part on the third floor, which is close to the door, with that doors. But the rest of the temple, all of that, it's built. It's built. Yeah, so they were getting blocks of stones from the quarries and then build them. But still, it's the same kind of stone of the mountain, which is the limestone. ถึงวิหารแห่งนี้จะถูกทำลายไปบางส่วนแต่ความยิ่งใหญ่ยังคงเห็นได้ชัดเจนครับความแตกต่างของพีระมิดและวิหารฮัตเชปซุตนั้นที่สำคัญคงจะเป็นเรื่องโครงสร้างครับจากพีระมิดที่เอาก้อนหินมาเรียงต่อกันสูงขึ้นไปเป็นรูปทรงพีระมิดกลายมาเป็นลักษณะอาคารที่มีเสาและคานที่เห็นได้อย่างชัดเจนครับจากนั้นเราเดินทางมาที่ Valley of the Kings หรือหุบผากษัตริย์ซึ่งเป็นหุบผาที่ฝังพระศพของฟาโรห์หลายๆองค์ไว้ด้วยกันแต่ที่นี่เราเจอกับปัญหาใหญ่ครับเราสามารถเข้าไปชมได้แต่ไม่อนุญาตให้ถ่ายทำรายการจึงต้องวางแผนกันใหม่ด้วยการขึ้นไปชม Valley of the King จากบนยอดหน้าผาแล้วมองลงมาให้เห็นทั่วทั้งบริเวณแต่ทั้งหมดนี้เราต้องมาใหม่ในวันรุ่งขึ้นโอ้โหฝูงลาเลยลาหลายตัวเลยนะคะเนี่ยเป็นครั้งแรกที่ขี่ลาแถมนี่เป็นลาหยีบด้วยยอดการจะได้เห็นหุบผากษัตริย์ทั่วทั้งบริเวณนั้นทำได้สองวิธีครับคือการขี่ลาแบบที่พวกเรากำลังขี่กันอยู่หรือไม่ก็คือการนั่งบอลลูนแล้วขึ้นไปชมในมุมสูงมองลงมาครับแต่ทั้งหมดนั้นต้องทำในตอนเช้ามืดครับถึงจะได้ภาพที่สวยงามรวมถึงบรรยากาศที่เราเห็นกันแบบนี้เรามาถึงบนยอดที่มองเห็น Valley of the King ทั้งหมดเลยนะครับเมื่อกี้เราออกมาตีสี่ครึ่งนะครับมาตรงนี้ตอนนี้หกโมงครึ่งแวะถ่ายรูปนี่บ้างนะครับใช้เวลานานพอสมควรครับแต่ก็อย่างที่เขาบอกจริงว่าต้องขึ้นมาอยู่ข้างบนเราจะเห็นภาพรวมของทั้งหมดเราจะถ่ายได้จุดที่เราอยู่เมื่อวานนี้ครับที่เข้าไปดูคือตรงนี้ฮะเห็นเป็นที่นั่งที่ไกด์จะบรรยายแล้วก็เดินเข้าไปในทูมที่เป็นทางเข้าลึกลงไปแล้วก็จากนั้นก็จะย้ายไปที่ทูมอื่นๆซึ่งถ้ามองดูนี้ก็จะเห็นนะฮะเกือบน่าจะทั้งหมดแล้วล่ะครับทางเข้าทูมต่างๆจะเห็นเหมือนเป็นภูเขาลูกๆเล็กๆอยู่อ้าวแต่ละคนเห็นอะไรบ้างครับก็เมื่อวานเราไปเข้าไปชม3ที่ด้วยกันนะคะครับอันแรกก็จะเป็นคิงฟาโรรามเซสที่4แล้วก็ตามด้วยรามเซสที่1แล้วก็สุดท้ายคือรามเซสที่9ค่ะจริงๆเขาแนะนำ3ทูมนี้อาจจะเป็นเหตุผลที่น่าสนใจครับคือทูมแรกเนี่ยเราจะเห็นการเขียนอักษรฮีโรกลิฟิกหรือว่าตกแต่งอะไรเสร็จเรียกว่าเสร็จน่าจะเสร็จสมบูรณ์เสร็จทั้งหมดเลยนะครับก็จะเห็นมีรูปเขียนสีต่างๆแล้วก็ทูมที่2กับ3ที่เราไปก็คือรามเซสที่1แล้วก็รามเซสที่9เป็นทูมที่ยังไม่เสร็จสมบูรณ์ก็จะเห็นวิธีการในการเข้าวิธีการเข้าขุดเจาะหรือทำตกแต่งทูมต่างๆเนี่ยพอไม่เสร็จเราจะเห็นร่องรอยที่เหลืออยู่ร่องรอยการโบกปูนพลาสเตอร์การสเก็ตภาพแล้วก็การลงสีวิธีการเขาบอกว่าเขาขุดลงไปในภูเขาจริงๆขุดลงไปก่อนใช้วิธีการสกัดนะฮะแล้วก็เป็นพลาสเตอร์หรือเช่นปูนเนี่ยฉาบให้ผิวเนียวเรียบพอเรียบเสร็จเขาก็จะมีช่างวาดครับช่างวาดวาดรูปร่างก่อนแล้วก็จะมีช่างวาดที่ครับที่เขาเรียกว่าเป็นโปรเฟสชันนอลจริงๆมาวาดรูปทับไปอีกทีนึงครับให้เป็นให้ละเอียดขึ้นสีเนี่ยเขาจะผสมกับพวกหินแร่เพื่อให้อยู่คงทนจนถึงเป็นพันๆปีนี้ยังอยู่ได้ผมก็ถามกายว่า
สีที่เราเห็นเนี่ยเป็นสีที่เพ้นท์ใหม่หรือทาไปใหม่บ้างหรือเปล่าเขาบอกไม่ใช่เลยใช่เลยสีเดิมสีเก่าเราเห็นสีเหลืองก็ยังเหลืองค่อนข้างสดอยู่นะแดงแล้วสีน้ำเงินสีฟ้าเนี่ยก็ยังสวยน่าเสียดายที่หลุมฝังพระศพของฟาโรห์แทบจะทุกพระองค์ถูกเคลื่อนย้ายขโมยทำให้เสียหายไม่อยู่ในสภาพสมบูรณ์ที่จะให้เราศึกษาได้แต่โชคดีครับที่มีหลุมฝังพระศพของฟาโรห์เพียงองค์เดียวเท่านั้นที่ยังอยู่ในสภาพสมบูรณ์เกือบ 100% ที่ช่วยเปิดเผยเรื่องราวความลับขององค์ฟาโรห์ให้เราได้ทราบกันซูตันคามุนนะครับคนที่เป็นลูกของอะเคนาเตนนะครับซูตันคามุนเป็นฟาโรห์เด็กๆแล้วก็ตายตั้งแต่เด็กนะครับไม่ดังอะไรเลยนะครับครองราชสักไม่กี่ปีแต่สิ่งที่ซูตันคามุนกลายเป็นมีชื่อเสียงสุดเพราะว่าเขาเป็นฟาโรห์คนเดียวที่แทบจะไม่ได้ไม่เป็นคนเดียวที่ไม่ถูกรบกวนสุสานเขาเนี่ยถูกซ่อนมาไว้เป็นเวลาหลายพันปีจนกระทั่งมาเปิดในสภาพสมบูรณ์หมดรวมทั้งมัมมี่ของเขาด้วยนะครับเนี่ยคิดดูก็เจอรูปขนาดนี้งามขนาดนี่คือทองคำที่อยู่พี่ทองจริงทองจริงครับทองจริงที่อยู่บนหน้าของตุนคำคำนี้หมายความว่าของฟาโรห์องค์อื่นนี่ไม่มีมีฮะแต่ว่าเนื่องจากหน้ากากทองมันมีหลายชั้นนะครับบางองค์เราเจอหน้ากากทองแต่ไม่เจอมัมมี่นะฮะและบางองค์ก็เจอแบบหน้ากากชั้นนอกซึ่งยิ่งลึกเข้าไปเท่าไหร่ชั้นในเท่าไหร่ยิ่งงามหยดย้อยขนาดนั้นที่สุดหน้ากากทองคำเครื่องประดับรวมถึงข้าวของมีค่าเครื่องใช้ต่างๆขององค์ตุตันคามุนถูกเก็บรักษาไว้ที่นี่ครับพิพิธภัณฑ์แห่งชาติอียิปต์ณกรุงไคโรเนี่ยนี่เป็นเทพอนุบิสครับความหมายของเทพอนุบิสที่มีลักษณะเป็นสุนัขอย่างนี้ก็คือคอยปกป้องชีวิตหลังความตายนะครับซึ่งตอนเขาพบสุสานของตุตันคามุนเนี่ยเขาก็เห็นอนุบิสเนี่ยอยู่ข้างหน้านี่ก็จะเป็นรูปที่เก็บไว้เป็นหลักฐานตอนที่เขาพบอนุบิสแล้วก็ตู้ใส่คานวิกจาครั้งแรกตอนที่เขาพบสุสานตุตันคามุนครับว่าอยู่ในลักษณะอย่างนี้ซึ่งถ้าเรานึกย้อนกลับไปถ้าเราเป็นนักสำรวจที่เราค้นพบสุสานที่ยังไม่เคยมีใครค้นพบมาก่อนนะครับแล้วไปพบสิ่งวัสดุสิ่งต่างๆที่เขาทำขึ้นมาเมื่อเป็นพันๆปีที่แล้วยังอยู่ในสภาพที่ดีเยี่ยมขนาดนี้คิดแล้วน่าสนใจนะครับอันนี้เป็นบัลลังก์ของตุตันคามุนครับเป็นบัลลังก์ที่ทำจากทองคำสวยงามมากครับสังเกตว่าที่ขาของบัลลังก์เนี่ยจะมีหัวของสิงโตอยู่ด้วยแล้วก็ด้านหลังครับพนักพิงครับเป็นตุตันคามุนที่นั่งอยู่ตรงบัลลังก์สังเกตว่าในรูปบัลลังก์ก็จะมีมเหสีของตุตันคามุนกำลังทาน้ำหอมให้กับตุตันคามุนอยู่ครับที่เราเห็นตรงนี้ก็คือตู้ทั้งหมด4ใบครับซึ่งตอนที่เขาพบสุสานเนี่ยตู้ทั้ง4ใบนี้อยู่ในขณะที่ซ้อนกันอยู่นะครับใบที่1ใบที่2ใบที่3แล้วก็ใบที่4คือใบนอกสุดตู้ใบนี้ใช้ทำอะไรเอาไว้เก็บโลงศพครับโลงศพของตุตันคามุนครับเดี๋ยวเรากำลังจะเข้าไปในที่ที่เก็บโลงศพหรือซาโคฟากัสของตุตันคามุนครับห้องสมบัติตุตันคามุนในหัวโควิดคัตเตอร์ทำงานคือคนนี้คือคนที่ทลายห้องตุตันคามุนอันนี้เขาเอาเกินครึ่งของจากสุสานเนี่ยขึ้นมาไว้ในห้องนี้นะครับเพราะฉะนั้นทองคำอลังการงานสร้างทั้งหลายนะครับจะอยู่ในห้องนี้แมลงสคาร์เล็ตทองคำหน้ากากทองคำสร้อยจี้อะไรทั้งหลายนะครับทุกอย่างนะฮะดูจนแสบตาได้มาเห็นจริงๆตรงนี้แล้วรู้สึกตอนนี้ขนลุกเลยครับสวยงามมากเป็นหน้ากากที่ทำจากทองคำครับแล้วก็มีแร่เทอร์ควอสบ้างไว้สวมกับมัมมี่ของตุตันคามุนครับสังเกตสัญลักษณ์จะมีสัญลักษณ์ที่ตรงมงกุฎของฟาโรห์ที่จะเป็นนกแร้งกับงูเห่าซึ่งจะเป็นความหมายถึงเป็นฟาโรห์ของอียิปต์บนแล้วก็อียิปต์ล่างครับแล้วก็เป็นอีกครั้งหนึ่งที่เราสังเกตเห็นคราวปองของฟาโรห์ที่มีลักษณะโค้งงอนะครับซึ่งก็บ่งบอกถึงว่าฟาโรห์ได้เสียชีวิตแล้วในขณะที่ทำหน้ากากอันนี้อยู่ด้านหลังนะครับก็จะเป็นฮีโรกราฟิกที่เป็นเหมือนกับสเปลเหมือนคำสวดมนต์ของอีโบราณที่เกี่ยวกับ The Book of Death ก็จะบอกเล่าเรื่องราวเกี่ยวกับชีวิตหลังความตาย
ได้ดูหน้ากากของมัมมี่ตุตันคามุนแล้วเดี๋ยวเราไปดูลงศพของเขากันครับอันนี้ก็เป็นลงศพชั้นนอกครับจริงๆข้างนอกสุดนี่จะเป็นหินแต่ข้างในหินเนี่ยก็จะเป็นลงศพที่เป็นทำจากไม้แล้วก็เคลือบด้วยทองคล้ายๆทองคำเปลวอันนี้เป็นชั้นในสุดครับเป็นลงศพที่ทำจากทองคำจริงๆเลยนะครับทองคำแท้ๆเลยน้ำหนักของทองคำที่เอามาทำลงศพชิ้นนี้นะครับหนักถึง120กิโลกรัมเลยครับเหลืองอร่ามมากครับส่วนอื่นๆก็จะเป็นเครื่องประดับที่เขาพบพร้อมกับมัมมี่ในลงศพนะครับก็อย่างเช่นจะมีส่วนที่เป็นอะมูเลตส่วนใหญ่เขาจะเรียกว่าเป็นอะมูเลตหมดเลยคล้ายๆกับเครื่องรางซึ่งเครื่องรางก็จะเกี่ยวเนื่องกับเทพอันนี้ก็เป็นอีกตำแหน่งนึงที่เขาจะโชว์สิ่งที่เขาพบเจอในสุสานของตุตันคามุนครับที่สังเกตเห็นเป็นลักษณะของลงศพของตุตันคามุนเนี่ยเป็นคาโนปิกจาครับคาโนปิกจาก็คือโถที่เขาใส่อินเทอร์เนอร์ออร์แกนหรือว่าอวัยวะภายในในตอนที่เขาทำมัมมี่ความละเอียดของลายต่างๆที่เขาทำเนี่ยเทียบเท่ากับโรงขนาดใหญ่ที่เราเห็นไปเมื่อกี้เลยครับอันนี้ก็คือคาถากับแส้ที่มัมมี่ของฟาโรห์จะถือเอาไว้ครับซึ่งคาถากับแส้เนี่ยเราจะเห็นในเทพโอซิริสที่เป็นเทพโลกหลังความตายถือไว้เหมือนกันความหมายของคาถากับแส้นี้ก็มีความหมายของการ rebirth regeneration คือการเกิดใหม่การกำเนิดใหม่ซึ่งชาวอีโบราณเชื่อว่าฟาโรห์เนี่ยเมื่อเขาทำเป็นมัมมี่แล้วเนี่ยจะมีชีวิตที่ยืนยาวและสามารถเกิดขึ้นมาใหม่ได้มาถึงสถานที่ที่ครูติ๊กอยากมามากที่สุดครับนั่นก็คือพิพิธภัณฑ์การทำมัมมี่ครับที่นี่เรานัดไกด์ท้องถิ่นคือคุณอเดลซึ่งช่วยเล่าถึงการทำมัมมี่ให้เราฟังอย่างละเอียดผ่านภาพวาดที่ติดอยู่ที่ฝาผนังครับการทำมัมมี่นั้นไม่ใช่เฉพาะมัมมี่ของคนเท่านั้นนะครับยังมีจระเข้ลิงและสัตว์ต่างๆอีกหลายชนิดครับซิกเป็นไงบ้างครับหลังจากอเดลได้เล่าให้เราฟังมาดูของจริงแล้วเนี่ยได้ความรู้อะไรไปบ้างนอกจากจะเป็นวัตถุเฉยๆที่เราเห็นด้วยตาแล้วมันยังมีความรู้ยังมีเบื้องหลังประวัติศาสตร์ซ่อนอยู่มีพิธีกรรมมีวิธีการทำที่ส่วนใหญ่เนี่ยชาวอียิปต์โบราณเป็นพันๆปีที่แล้วเนี่ยเขาทำแล้วทำได้ยังไงมันใช้วิทยาการเขาไปถึงขั้นนั้นแล้วเหรอครับเลยประหลาดใจแล้วก็รู้สึกคุ้มมากๆที่ได้มาที่นี่แล้วจากที่ดูหลายๆจุดเนี่ยครับมีตรงไหนที่คิดว่าน่าจะเป็นความรู้แล้วก็จะเอาไปสอนเด็กได้ตรงพิเศษอันแรกเลยคือเครื่องมือที่เขาใช้ทำครับเครื่องมือที่เล็กๆก็คืออยากจะทำให้สภาพของมัมมี่เนี่ยสมบูรณ์ที่สุดแล้วที่สนใจที่มันเกี่ยวข้องที่สามารถเอาไปสอนเด็กได้ก็คือวัสดุที่เขาใช้ผมถามอเดลก็บอกว่าวัสดุที่ใช้เป็นบรอนซ์คือเป็นทองแดงซึ่งโลหะชนิดนี้มันจะมีความเสถียรค่อนข้างสูงกว่าพวกเหล็กปกติเป็นธาตุที่ค่อนข้างมีความคงทนจากสภาพของลักษณะนี้คือผ่านมาเป็นประมาณปีแล้วนะครับก็จะมีเศษเขียวๆมั้ยครับสนิมนั่นคือสนิมของทองแดงเนี่ยครับทองแดงเวลาเขาทำปฏิกิริยากับอากาศหรือทำเรียออกซิเจนเนี่ยจะกลายเป็นสีเขียวแต่ว่าถ้าเป็นทองคำหรือเงินเนี่ยจะไม่มีเลยก็คือจะเสถียรกว่าอันนี้ก็เป็นเรื่องเกี่ยวกับสมบัติของธาตุสามารถไปสอนได้ครับนี่จุดหนึ่งนะฮะแล้วก็จุดไหนครับก็จะมีตรงจุดที่เขาแสดงชิ้นส่วนของเรซินนะครับผมก็ถามเขาว่าเรซินเนี่ยเอามาจากไหนเขาบอกว่าเอามาจากไม้ผมก็เดาว่าคงอาจจะมาจากยางไม้ก็ถามว่าเฉพาะยางไม้แล้วมันจะแข็งได้ขนาดนี้เนี่ยครับครับอย่างเงี้ยแข็งขนาดนี้เลยเหรอเขาบอกว่าจริงๆแล้วมันเพียวมันไม่จริงๆไม่เพียวเขาไปผสมกับสิ่งอื่นอีกซึ่งคล้ายๆกับวิธีการโพลิเมอไรเซชันการทำโพลิเมอร์ของเราก็คือเราไม่ได้เอาสารสิ่งเดียวมาเราต้องเอามาผสมเกิดมีกระบวนการปฏิกิริยาเคมีก่อนถึงจะแข็งได้แล้วก็มีนาตรอนที่นาตรอนซอสที่น่าสนใจใช่ไหมเพราะเกี่ยวกับการทำมัมมี่ใช่ครับเขาบอกว่าใส่เกลือลงไป
ครอบที่ตัวศพก่อนเพื่อดีไฮเดรตก็คือเอาน้ำออกมาเพราะคุณสมบัติของเกลือเนี่ยมันจะละลายในน้ำได้ดีเมื่อละลายน้ำได้ดีเมื่อเอาไปพอกตัวศพมันก็จะดูดเอาน้ำหรือของเหลวความชื้นออกจากตัวศพทำให้ศพแห้งแล้วก็เมื่อศพแห้งมันก็จะอยู่ได้นานเพราะว่าถ้าศพเปียกหรือมีของเหลวเนี่ยก็จะอยู่ก็จะเน่าเปื่อยได้ที่เป็นของเหลวเนี่ยฮะน้ำสีดำดำเขาบอกว่าเป็น purifying liquid ก็คือเอาไว้สำหรับล้างตัวศพซึ่งล้างตัวก็เขาบอกว่ามีส่วนผสมของแอลกอฮอล์ซึ่งยุคนั้นก็มีแอลกอฮอล์มาจากสามารถสกัดได้จากน้ำมันปาล์มแล้วมีจุดไหนไหมครับคุณติ๊กมีที่เป็นสีที่เราเห็นที่ตรงลงศพครับอ๋อที่ยังสีสดสวยงามที่วันนั้นเราไป Valley of the King แล้วเนี่ยเขาบอกว่าเป็นสีที่ผสมจากมินิรัลวันนี้ได้เห็นว่าเป็นสีสดๆเป็นพันๆปีอยู่เป็นสีอย่างนี้ครับเนี่ยเขาบอกสีพวกนี้ที่เอามาจากผสมกับมินเนอรัลอย่างเช่นพวกเทอร์ควอสพวกถ้าเป็นสีดำก็จะเป็นคาร์บอนสีขาวเป็นลาโซนี่จะเห็นเป็นพวกสีแดงสีฟ้าซึ่งยังสดใสอยู่เลยยังอยู่ได้เลยซึ่งก็เป็นบอกให้เราทราบว่าวิธีการทำของเขานี่ละเอียดแล้วก็เขาบอกว่าเคลือบด้วยไข่ขาวด้วยก็จะทำให้สีมันคงทนขึ้นไปอีกใช่ครับก็สามารถเอาไปสอนได้นี่ยังสดสวยสวยงามอยู่เลยสวยงามครับสัปดาห์หน้าห้ามพลาดเช่นเดียวกันนะครับผมจะพาคุณผู้ชมไปพบกับความยิ่งใหญ่ของวิหารอาบูซิมเบลและมหาวิหารคานักเสาโอเบลิสของฮัตเชปสุตและท่านที่สงสัยว่าชาวอียิปต์เขากินอยู่กันอย่างไรสัปดาห์หน้ามีให้ชมกันครับจากการที่ไปที่ประเทศอียิปต์แล้วก็ในส่วนตัวที่ผมเป็นครูในวิชาวิทยาศาสตร์ด้วยแล้วเนี่ยเหมือนกับว่าเราได้ประสบการณ์ได้ความรู้ที่จะเอากลับไปบอกกับนักเรียนเล่าประสบการณ์ของเราที่ได้เรียนรู้มาให้กับเขาให้เขาฟังแล้วเขาจะได้เรียนรู้ไปร่วมไปกับเราควบคู่ไปกับความรู้ที่เราจะเสริมให้เขาไปมัมมี่เนี่ยหลักง่ายๆก็คือเขาต้องเอาเครื่องในออกมาก่อนเครื่องในที่เป็นระบบทางเดินอาหารทั้งหมดทำไมป้องกันการเน่าเพราะว่าในระบบทางเดินอาหารมีอะไรมีแบคทีเรียมีเชื้อโรคอยู่ต้องเอาออกมาให้หมดแล้วก็ทำการล้างเวลาเธอเป็นแผลล้างด้วยอะไรแอลกอฮอล์หรือถ้าจริงๆหาอะไรไม่ได้แล้วแอลกอฮอล์ตอนนั้นไม่มีเอาเกลือนี่แหละล้างข้างในล้างข้างนอกของศพเสร็จแล้วก็ค่อยเริ่มทำมัมมี่ส่วนใหญ่เราสอนเขาเป็นหลักสูตรบางอย่างที่เราไม่ได้สอนเขาแต่เขาอยากรู้ว่าเราไม่ได้สอนไม่มีโอกาสที่จะได้สอนเขาโอกาสตรงนี้มันมีน้อยมากผมรู้สึกดีใจที่เด็กเขาอยากจะรู้นักเรียนเขาอยากจะรู้ว่าเกิดขึ้นได้อย่างไร